పలికించే ప్రస్తుతి పులకించే ప్రస్తుతి పలికించే ప్రస్తుతి వెలిగించి గగనం ప్రభుయేసు రాకతో వెలిగించి గగనం ముఖం ప్రభుయేసు రాకతో హ్యాపీ హ్యాపీ క్రిస్మస్ వెరీ వెరీ క్రిస్మస్ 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 హ్యాపీ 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 కరుగుతూ వెలుగునిస్తుంది. లోకరక్షకుడుగా వచ్చి ఆయన సిలువలో కరుగుతూ కూడా క్రీస్తునందు కరుగుతూ ఈ లోకానికి వెలుగుగా ఉండాలి. అదే ఈయన దర్శనం. ఈ సంవత్సరం అయిపోయింది ప్రభువా, ఇదిగో కొన్ని దినాల్లో నూతన సందర్భం పోతున్నాం. నూతన కాంతితో నూతన వెలుగుని తీర్మానం చేసుకోవాలి. దేవుడి ముందు ఇచ్చిన గాక ప్రార్థన